너의 마음속 내 모습들 언젠가 얘기해줬을 때 듣고 있는 날은 어느새 날 위한 이야기인 듯해. 너의 마음이 아니면 들을 수 없을 내 얘기들, 네 안에 그려진 내 모습이 그저 고마울 뿐이야. 너를 위한 이야기로 있어줄게. 언제나 네 옆에서 힘이 돼줄게. 항상 너와 내 예쁜 이야기로 네 옆에 남아있을게. 우리가 나눈 시간 위에 그린 서로의 모습들이 앞으로